อน เตือนให้นึกถึงว่า ถ้ายังบ่สิ้นทุกข์ ถ้ายังบ่สิ้นความอยากอันนี้ มึงก็ต้องกลับมาเกิดอีก เพิ่นก็เลยเตือนให้เข้าหาคำว่านิพพานนั่นแหละ อุปสมานุสติ เพิ่นเว้ารวบๆ ไว้ให้ว่า ระลึกถึงพระนิพพานเป็นอารมณ์ จั่งซั้น คือพวกเฮาสอนลูกสอนเต้าตั้งแต่เกิดมานะ คุมให้มันเรียนหนังสือ อยากให้มันเป็นตาเจ้าตานาย มันมีผู้ใดสอนลูกว่าไปเป็นพระอรหันต์ให้แม่แหน่เด้อ เป็นพระอรหันต์ให้พ่อแหน่เด้อหล่านี่ บ่มีเนาะ เพราะว่าความบ่รู้ เห็นบ่ ถ้ามันรู้แล้วก็สอนเอาแนวเว้ย แม่นเฮาบ่ทันเห็นก็สอนโลด จักว่าล่ะ สอนโลด มีแต่สอนให้เขาเป็นเจ้าเป็นนายหลาย ให้เป็นคนรวย เห็นบ่เขาเป็นเศรษฐีจั่งซั้นจั่งซี้ เห็นบ่เขาเป็นครู เป็นทหาร เป็นตำรวจ เป็นนั่นเป็นนี่ เป็นหยังก็เป็นไปตายนั่นแหละ แค่นั้นแหละ คิดเบิ่งดีๆ โลด สุดท้ายก็ต้องตายคือเก่านั่นแหละ จั่งว่า พวกพ่อแม่เฮาก็บ่รู้ ความหวังดีก็เป็นความหวังทางโลก ถ้าได้เป็นทหารตำรวจ ก็มีความหวังว่าสิเป็นที่ยกหน้าชูตา เชิดชูตระกูล มีศักดิ์ศรี มีอำนาจ หลายๆ อย่างก็ใช้ศักดิ์ศรี ใช้อำนาจไปข่มเหงคน นี่ล่ะ บาปกรรมเป็นจั่งซั้น นี่เป็นความจริงที่ทุกคนเคยคิดไว้เบิดนั่นแหละ แนวมื้อนี้ อยากให้ลูกเป็นทหาร อยากให้ลูกเป็นตำรวจ ให้เป็นนายพลนายพัน พ่อแม่ก็มีหน้ามีตายกชูชาติตระกูล เขาว่าเด้ เวียนว่ายตายเกิดบ่รู้เรื่องอะ อันเรื่องจั่งซั้นเนาะ จั่งซั้น แล้วก็บ่มีผู้ใดสอนให้ลูกเต้าเจ้าของไปเป็นพระอรหันต์เนาะ แต่สอนไปแนวจั่งซั้นน่ะ ฉะนั้นจั่งว่า ให้ทุกคนสำนึกสำเนียกเข้ามา คนรวยก็ตาย คนทุกข์ก็ตาย เด้อ บ่มีผู้ใดหนีความตายไปได้ ความฮัก ฮักเพียงใดก็ซ่าง ตายคือเก่า พ่อแม่ฮักลูกเพียงใด บางคนก็กอดลูกตายคามือเด้ล่ะ เนาะ ลูกตายก่อนพ่อแม่นั่นนะ แม่นไหม มันเลือกอยู่บ่ความตาย กอดลูกเจ้าของตายคาแขน ความกอดก็มี ลูกเต้าเหล่าหลาน บัดนี้ นั่งเฝ้าพ่อแม่ตายคาตานี่ก็มีแน่ มันก็เตือนอยู่เด้ ธรรมชาติมันก็เด้ นั่นแหละ มันก็เตือนอยู่จั่งซั้นแหละ หันเข้ามา บัดนี้ เข้ามาเบิ่งตามความเป็นจริง สิ่งที่สำคัญที่สุดในโลกมนุษย์นี่ สำหรับคน สัตว์นี่ อาหาร อาหารหนึ่งเด้ บ่มีเสื้อผ้าใส่ ว่าแต่มีข้าวกิน เนาะ อยู่นำโพรงไม้ อยู่นำถ้ำนำผาก็ได้เด้ล่ะ ว่าแต่มีแนวกินเนาะ แต่ว่านี่เฮาเอาตามความจริงบัดนี้ ความจริงที่โลกมันเป็นมาแล้ว อาหาร ที่อยู่อาศัย ตลอดทั้งที่ทำกินก็พอมีอยู่ เครื่องนุ่งห่ม ยารักษาโรค เนี่ย หันเข้ามาเบิ่งตานี่เอ คนเฮาก็หากินเพียงตาย เฮาคือบ่มาอยู่ใช้ชีวิตแบบบ่ต้องไปดิ้นรนต่อสู้กับไผ หากินไปนำไฮ่นำนานั่นแหละ มันก็ถอดถอน มันก็บ่คิดถึงความอยากรวยคือหมู่ มันบ่ได้คิดถึงบ้านใหญ่หลังโต หรือว่ามีศักดิ์ศรี มีหยังไปหวือหวือวาหวานะ นั่นแหละ บัดนี้คนที่มันน้อมอยู่ในแนวจั่งซี้นั่นน่ะ ความคิดมันบ่ปรุงแต่งไปไกลเด้ ความคิดของมันบ่ได้ทะเยอทะยานไปไกลเด้ ภพชาติก็ค่อยลัดสั้นลงมาตั๊ว คนฟังธรรมะดอกว่ายังเข้าใจแนวจั่งซี้ได้ หาเครื่องอยู่ของเจ้าของเองได้ ถ้าได้ฟังธรรมแล้ว ถ้ามันหันเข้ามาคิดเบิ่งตามความเป็นจริงแล้ว มันสิเข้าใจ แล้วก็มันก็สิเห็นความจริงนี่แหละ ความจริงไปตายนั่นแหละ มันก็แม่นความเพิ่นเว้ย ผู้นั้นรวยก็ตาย ผู้นี้ก็ตาย ลูกเศรษฐีตายแต่น้อยก็ยังมีแหม มันบ่ได้เอาเงินซื้อได้แหม เนาะ ซื้อบ่ให้ตาย แล้วก็บ่มีไผอยากตายอีกนะ หมายถึงว่าหันมาเบิ่ง เพิ่นก็แสดงเรื่องสวรรค์มั่ง เรื่องนรกมั่ง เรื่องนิพพานมั่ง เพิ่นก็แสดงเรื่อยๆ อยู่เด้ล่ะ นะ แสดงไปเรื่อยๆ อยู่ ขึ้นชื่อว่ามีความเกิดก็ต้องมีความทุกข์ แล้วก็เบิ่งเข้าคักๆ ติ ถ้ากูเกิดไปอีกชาติหน้า กูก็เป็นจังซี่คือเก่านะ นี่ก็เบิ่งเอาตัว เนี่ย บัดนี้วิธีเฮ็ดบ่ให้เกิด เพิ่นก็สอนอยู่แหม ก็เฮ็ดนำเพิ่นซะ มันก็แล้วเด้ล่ะเนาะ บ่ได้ยากหรอก แต่ถ้าเฮ็ดนำเพิ่น แค่รู้อยู่กับลมหายใจเข้าออก อยู่กับจุดอุณาโลมนั่นแหละ เฮ็ดอยู่แค่นั้น เอาเถอะ คนที่ตายในลมหายใจได้ บ่มาเกิดอีกก็แล้วกัน ลมนี่เป็นความว่างเปล่าเด้ ลมบ่มีรูปร่าง ลมบ่มีตัวตนเด้ ลมมันไปปรุงแต่งต่ออีหยังอันนั้นอันนี้บ่ได้เด้ บ่คือคิดถึงคนเด้ ไอ้คิดถึงคนนี่ โอ้ย มันก็ปรุงแต่งต่อไปหลายแล้ว เป็นห่วงจังซั่น เป็นห่วงจังซี่ สำหรับคนที่รัก แต่คนที่ซังเด้ เฮ้ย ยามใดมึงสิตาย แต่ของก็สิตายอยู่คักๆ ก็ยังบ่รู้เรื่องเนี่ย นี่แหม นั่นแหละ อารมณ์ความรู้สึกในความรัก ความพอใจเกิด ความโกรธ ความไม่พอใจเกิด นี่แหม แต่ว่าอยู่กับลมหายใจเนียนแน่นิ่งเป็นหนึ่งเดียวกัน มีแต่ลมล้วนๆ มันสิไปไสแล้วนี่ บ่มีรูปภาพแหม จิตไม่มีที่ตั้ง จักบ่ล่ะ จิตเลยอยู่เฉพาะจิตโดยลำพัง จิตกับรู้ก็รู้นั่นแหละ รู้ว่ามันว่างนั่นเอง เนี่ย ตอนนี้เฮาบ่ทันได้เข้าถึงตรงนั้นได้ ก็เลยว่าจิตก็คือความคิดนี่แหละซะก่อน มันสิค่อยตัดสั้นความคิดดอก ความคิดสิถืกค่อยตัดสั้นเข้า สั้นเข้า ก็เพราะว่าหยัง เฮาอยู่กับลม มันบ่ไปค่อยคิดมากเรื่องนั้นเรื่องนี้ นี่ ต่างๆ นานาสารพัดที่เข้ามากระทบ ที่มาเห็น แต่บ่เห็น บ่ค่อยไปสังคมนั่นนั่นนี่นี่ อยู่เฉพาะลำพังในมัธยัสถ์ของเจ้าของเองอะ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย มันพอมีอยู่แล้วนี่แหม ครัวกินอยู่แต่เจ้าของนี่ก็ได้ดอกนะ แหละ มันบ่ไปเห็น มันบ่ไปหูยินเรื่องนั้นเรื่องนี้จังซั่นจังซี่ มันก็บ่ปรุงบ่แต่งปานใดตัวบัดนี้ อีกอย่างหนึ่งเฮาก็มีเครื่องอยู่ คือลมหายใจนี่แหละเป็นเครื่องอยู่ อยู่กับมันไปเรื่อยๆ เรื่อยๆ เมื่อมันส่ำระดับหนึ่งก็พอรู้เรื่องในตัวเองนะ เถอะหน้า เฮ็ดไปจัก 3-4 เดือนนี่ สิเข้าใจดอก ว่ามันสิเป็นจั่งใด มันสิเป็นอัตโนมัติแนวใด เฮ็ดไปเถอะ หากบ่แม่นว่าให้เฮ็ดเคร่งเครียดซ้ำเด้บัดนี้ เฮ็ดสบายๆ ปลูกผักอยู่ก็รู้ลมหายใจได้ ปลูกผักอยู่ก็จับลมหายใจได้ หดน้ำผักอยู่ก็ได้ พรวนดินอยู่ก็ได้ ไถนาอยู่ก็ได้ ได้ทั้งเบิด ได้เบิด ขอให้จับจุดลมหายใจได้เถอะ รู้ลมหายใจ รู้อุณาโลมแล้วก็ อ๋อ มันเป็นแบบนี้นี่เองเนี่ย อย่าเฮ็ดไปอยู่ส่ำนั้นเนี่ย อีกอย่างหนึ่ง เฮาบ่ไปสุงสิงไปที่ เพิ่นว่าที่อโคจร หม่องบ่ควรไป มหรสพครบงาน การละเริงบันเทิงต่างๆ เฮาบ่ไป มันก็บ่ได้มีเรื่องราวกลับมาคิด ในขณะที่อยู่บ้าน อยู่เฮือน อยู่ที่เจ้าของตั๊ว นั่นแหละ เฮาบ่ไป ก็บ่ได้มีเรื่องหยังนะ ก็บ่เข้าไปจังซั่นนะ ก็อยู่แต่เจ้าของนั่นแหละ ไผสิว่าจั่งใดก็เป็นเรื่องของเขาเด้ อย่าเอาผู้อื่นมาตัดสินเจ้าของ นั่นแหละ พึ่งตนเองแบบนั้น พึ่งตนเองโดยความเห็นคือสัมมาทิฏฐิ คิดถูกแล้วเว้ย เฮ็ดถูกแล้วเว้ย ก็เฮ็ดไปตั๊ว มันบ่ได้เฮ็ดให้ทำลายเบียดเบียนผู้ใดเสียชีวิตและทรัพย์สิน เอาโลด เฮ็ดไปนั่นแหละ ตราบใดที่เฮาบ่ได้ไปทำลายไผ ให้คอขาดบาดตายนั่น ก็สิไปห่วงอิหยังกับคำเว้าคน นั่น เขาสิเว้าว่าจั่งใดก็ให้เขาเว้าตั๊ว ก็เป็นเรื่องของไผของมันอยู่แล้ว แนวมัน นั่นแหละ คิดถึงความเป็นจริง รวยปานใดก็ซ่าง กินข้าวคือเก่า ลองรวยแล้วบ่กินอิหยังเบิ่งดู มันเป็นได้บ่ นั่นแหละ จั่งว่าให้เฮาเห็นความสำคัญในปัจจัยอันเป็นเครื่องหล่อเลี้ยงชีวิตร่างกายเฮาเอง ที่อยู่อาศัยและที่ทำมาหากินก็พอมีนี่ อาหารก็พอได้กินอยู่ดอกไปวันๆ นะ เจ็บไข้ได้ป่วยก็พอหายาพารามากินแก้ปวดได้อยู่ดอก เนาะ ถ้าร้อนก็เฮ็ดให้มันเย็น ถ้าหนาวก็เฮ็ดให้มันอุ่น มันถึงมีวิธีในหั่น อาบน้ำแหน่ เปิดพัดลมแหน่หั่นแหละ ถ้าหนาวก็หาผ้ามาห่มจั่งซี้แหน่ เครื่องอยู่อาศัยก็มีอยู่ อยู่กับตนเองเลย คิดถึงวัฏสงสารอันยาวไกล เกิดไปชาติใดก็ทุกข์คือเก่า คือเฮาเห็นเฮาเป็นอยู่เดี๋ยวนี้แหละ แต่ฮู้ว่ามันไปเกิดแนวใด ก็เบิ่งความรู้สึกเจ้าของนั่นแหละ เคยสูน เคยโมโหให้ไผบ่ นั่นแหละตัวพาไปเกิด ตัวอารมณ์ความรู้สึกกันแหละ บ่พอใจคนนั้น บ่พอใจคนนี้นั่นแหละ เกิดในนรกเป็นแบบนั้นแหละ มันไปสร้างภพไว้ก่อนสิไปนั่นเด้ จิตออกจากร่างแป๊บไปเลย ไปตามอารมณ์ความรู้สึกนั่นเลย แต่ว่าฮ้อนกว่าเก่าเด้บาดนี้ บ่แม่นแค่ว่ามานอนสูนให้ผู้นั้น โมโหถีบยันผู้นั้นผู้นี้ นอนอยู่ซั่น บ่แม่นแค่นั้นเด้ ลงโตเต็มๆ เด้บาดนี้ วิญญาณก็คือแปลว่าความรู้สึก ความรู้สึก บัดนี้คำว่าวิญญาณในกายของเฮามันเป็นคือความรู้สึกเฮาเองแหละ ที่บ่พอใจ โมโหสูน แสดงออกทางร่างกายก็ให้เห็นอยู่เด้ เวลาเฮาโมโหแม่นหัวใจเต้นแฮงๆ เด้ เลือดสูบฉีดขึ้นนำร่างกาย นำหน้านำตา หูแดงขึ้นเด้ นั่นแหละคำว่าวิญญาณก็เลย วิญญาณผีตอนนั้น จั่งซั้น วิญญาณโหด วิญญาณร้าย นั่นแหละ ความรู้สึกที่บ่พอใจ ฟึดๆ ฟัดๆ นอนบ่หลับ กระวนกระวาย ฮ้อนไปฮ้อนมา นั่นแหละ ถ้ามันตายตอนนั้นปั๊บ ลงนรกเลย บ่ผ่านสำนักใด บ่ผ่านดอก สำนักพวกพญายม นายยมสะ บ่ได้สอบสวนหยังเลย จั่งซั้น ลงเลย จักว่าล่ะ จั่งซั้น นั่นแหละคำว่าวิญญาณก็คือความรู้สึกนี่ วิญญาณบ่พอใจนี่เป็นแบบนั้น กระวนกระวาย มันเป็นหยังมันจั่งเกิดแบบนั้นได้ ก็เพราะว่าความไปจดจำเอาแนวบ่ดีมาคิดมาปรุงมาแต่ง ความอยากให้เป็น เห็นบ่ล่ะ คนที่ซังนี่สูนขึ้น นึกอยู่ผู้เดียว จิตก็คือความคิดนั่นแหละ ที่มันไปหาบุคคลที่ซัง มโนปรุงแต่งนึกภาพขึ้นไปเป็นแบบนั้นแบบนี้ ตีปากมัน มีดฟันหัวมัน ปาดคอมัน คือสิเฉือนมันทีละเล็กทีละน้อยออก เนี่ย จิต มโน วิญญาณ ความรู้สึก นี่ ที่บ่พอใจ ความโกรธ ก็คือความรู้สึกที่เจ้าของกำลังเป็น มันนอนหลับอยู่บ่ล่ะบาด อันแล้วมันก็แสดงออกมาทางกาย ถึงบ่นอนหลับ หัวใจก็เต้นแฮง เลือดก็สูบฉีด นั่น จั่งซั้นแล้ว ก็แสดงมาให้เห็นอยู่เด้ล่ะ จั่งซั้น นี่คือความบ่พอใจ อ่อนลงมา สำหรับคนที่โกรธ จะฆ่ากันตาย อันนี้ อ่อนลงมาบัดนี้ ความบ่พอใจกับบุคคลที่รัก บัดนี้เป็นจั่งใด ห่วง เป็นห่วง ย้านเขาบ่มีอยู่มีกิน ย้านเขาบ่นั่นนี่ อย่าลืมว่าขนาดกับบุคคลที่รักก็ยังเลื่อมเข้าไปในความบ่พอใจได้ บ่พอใจว่าเขา บ่แม่นเขาเฮ็ดให้ผิดใจ แต่ว่าเป็นความบ่พอใจที่เจ้าของว่าอยากให้เขามีฐานะจั่งซั้นจั่งซี้ คิดนึกไป ย้านเขาตี ย้านเขาฆ่า ย้านเขารังแก ย้านเขาข่มเหง มันก็ยังนอนบ่หลับ เห็นบ่ นั่นแหละวิญญาณ เห็นบ่ วิญญาณกังวลพวกนี้ จักว่าล่ะนี่ จั่งซั้น บ่แม่นตายไปแล้วจั่งสิเป็นตัวรูปร่างผีไปดอก เอาวิญญาณเป็นๆ ดิบๆ นี่ ให้พวกเจ้าเข้าใจดิบๆ ที่เจ้าของกำลังเป็นอยู่เดี๋ยวนี้ มันจั่งเห็นตามจริง ปึ๊บ ไปนรกเลยจั่งซี้ ก็บ่ทันมีผู้ใดไปเห็นนำ เห็นไหม ก็เลยเอานรกดิบซะก่อน ตอนที่เจ้าของกำลังกระวนกระวายอยู่นี่แหม นั่นแหละ เฮาต้องเว้าเรื่องทุกข์ก่อนเด้ ถ้าบ่เว้าเรื่องทุกข์ก่อน มันบ่เห็นสาเหตุ จักว่าล่ะ ถ้ามันเห็นสาเหตุแล้ว มันก็มีวิธีดับของมันตั๊ว จั่งซั้น ถ้าเว้าเรื่องดีจั่งซี้ ที่พุทธเจ้าเพิ่นว่า คนตายแล้วส่วนมากอะ ไปอบายภูมิหลายเท่ากับเม็ดดินในโลก ส่วนคนไปสวรรค์เท่ากับเศษดินที่ปลายเล็บ ว่าซั่น บ่แม่นของเพิ่นเด้ บ่แม่นธรรมดาเด้ จริงเด้อันนี้ เฮาก็ตายมาพอแฮงแล้ว บ่จริงจั่งใด เฮาก็เอาตัวเองยืนยันประกันเป็นพยานให้เพิ่นได้ เป็นของจริง นั่นแหละ อย่าพยายามบัดนี้ อยู่กับตัวเองเด้อ วิธีสอน วิธีฝึก วิธีหยังเพิ่นก็บอกไว้ง่ายง่าย บ่ต้องเข้ามาวัดก็ได้ ถ้ามันยังมีความรักความอาลัยอยู่กับลูกเต้าเหล่าหลานผัวเมียก็ดี แต่ว่าพยายามจะคิดถึงมัน ก็เลยเอาลมหายใจมาเป็นเครื่องอยู่กับอุณาโลมนั่นเอง ดูเข้า ดูเข้า สั้นเข้า สั้นเข้าไป คำว่าสั้นเข้า สั้นเข้า คือความคิดปรุงแต่งถูกตัด ถูกลด ถูกบั่นทอนลงไปเรื่อยๆ เพราะว่าสติเฮานึก นึกถึงลมปั๊บ ความคิดมันก็กำลังไป ดึงปั๊บเข้ามา ไปอีกแล้วก็ดึงเข้ามา เฮ็ดไปเฮ็ดมาอยู่หั่นตั๊ว เฮ็ดจากนี้ไปเท่าตายมันจะบ่ได้บ่วะ มันยากแต่คนบ่เฮ็ดล่ะ คิดเอา จะเอาเลยนะ คนส่วนมากก็เป็นจั่งซั้น แต่ว่ารวยนี่ก็จะไปขนเอากองเงินกองทองมาโลด บ่คิดว่าสิเจ้าของสิทำความขยันซื่อสัตย์ประหยัดและอดทนดอก แต่ว่าผู้ใดแจกอยู่ไสก็สิไปเอา เท่านั้นแหละ บ่คิดว่าสิลงทุนแถวเองดอก ยิ่งธรรมะอันนี้ยิ่งเป็นของเฉพาะตนเลยเด้ นั่นแหละ บ่มีผู้ใดเฮ็ดให้ไผได้เด้ สิ่งของมันยังว่าขอกันได้ ขอกันได้ ลักกันได้เด้ สิ่งของ บ่มีเสื้อผ้าใส่ บ่มีข้าวกิน ขอกันได้ ลักกันได้ แต่ว่าความสงบคือบุญนี่ ขอก็บ่ได้ ลักก็บ่ได้ ของไผของมันล้วนๆเลย จั่งซั้นแล้ว ของมันบ่มีรูปร่างตัวตน แต่ออกจาก บ่มีรูปร่างตัวตน แต่ได้ความรู้สึก เข้าใจบ่ล่ะ ได้ความรู้สึกนี่ เนี่ย รู้สึกสงบมันเป็นจั่งใด มันบ่มีก้อนออกมาให้เห็นแหม เนาะ แล้วมันก็เลยว่ามันอยู่ในเจ้าของ บ่มีรูปร่างลักษณะท่าทาง บ่มีตัวตนอีหยัง แต่ว่าตัวเองนั่นแหละเป็นผู้รับรู้เอง เนี่ย ความศิวิไลซ์หรือรสแห่งธรรม เฮาต่างหากที่เป็นผู้รู้จักในเฮาเอง ก็เรียกว่าปัจจัตตัง มันก็เป็นของรู้ได้เฉพาะตน เพราะว่ามันเดออกไปให้กันบ่ได้ มันจับไปให้ผู้นั้นผู้นี้บ่ได้ บ่คือก้อนน้ำแข็งเด้ สงบเย็น เอานี่เอาไป เนี่ย มันบ่แม่นแบบนั้นติ สงบเย็นก็เจ้าของรู้ในเจ้าของ นั่นแหละ และสิ่งนี้ก็บ่มีผู้ใดเฮ็ดให้ผู้ใดได้ เฮ็ดเอาเอง เนี่ย เฮ็ดเอาเองเด้อ ตราบใดที่มีความคิดนึกปรุงแต่งในความอยากได้อยากดี อยากมีอยากเป็นอยู่หั่นวะ ก็เที่ยวเวียนว่ายตายเกิดอยู่หั่นแหละ ก็ยังว่าวิถีการเกิดคือการคิดไปเด้อ ฟังดีๆ วิถีของการเกิดของหมู่สัตว์ทั้งหลาย ที่เข้าไปยึดติดกับสิ่งใดสิ่งหนึ่ง ก็คิดไปหาสิ่งนั้น เมื่อคิดไปหาสิ่งนั้นแล้ว นึกจินตนาการไป มโน นึกจินตนาการวาดภาพไปเป็นแบบนั้นเป็นแบบนี้ไป เกิดความรู้สึกพอใจและไม่พอใจ นี่แหมภพแหม พอใจและไม่พอใจนี่แหละภพมันนะ ถ้าไปทางไม่พอใจก็สูนนั่นแหละ โมโหนั่นแหละ กังวล เร่าร้อน โมโห ไม่พอใจ อันนี้เป็นไปทางอบายภพเบิดแหละ ถ้าไปทางดีเด้ มีความพอใจสิไปทำบุญ มีความพอใจว่าสิไปทานหม่องหั่นไปทานหม่องนี้ มีความยินดี มีความพอใจอยากสร้างโบสถ์สร้างศาลาสร้างเจดีย์ต่างๆ มีความพอใจไปงานบวชอันนั้น ตายตอนนั้นก็ยังไปเกิดอยู่แหม เกิดสวรรค์ อันนี้ ความรู้สึกมันบ่เร่าร้อน มันบ่กังวล เนี่ย เว้าเรื่องวิญญาณเลยเด้นี่ บอกความรู้สึกนั่นแหละ เว้าเรื่องวิญญาณเลยตอนนี้ ความคิดพวกเฮาเข้าใจว่าวิญญาณเป็นผี เป็นโตเป็นตนออกมาหลอกคนแบบนั้นแบบนี้ บ่แม่น เฮาเว้าเรื่องของเฮาเลยนี่ เว้าเรื่องวิญญาณเฮาเองเด้อ ทำความเข้าใจกับคำว่าวิญญาณเฮาเอง นั่นแหละ ความรู้สึกนั่นแหละวิญญาณ รับรู้ จักบ่ รู้ในความรู้สึกนะ รู้ในความรู้สึกนั่นแหละเอิ้นว่าวิญญาณ วิญญาณตา หู จมูก ลิ้น กาย คนเฮาเวลาเห็นกันนี่ ฮักเลยมีบ่ พอใจเลยมีบ่ มี ขบวนการคิดนี่รวดเร็วขนาดนั้นแหละ เห็นบ่ล่ะ เร็วขนาดนั้นแหละ เห็นปั๊บฮักปั๊บเลยก็มี เห็นปั๊บซังปั๊บเลยก็มีเนี่ย มันเร็วขนาดนั้นแหละ ฮักปั๊บนี่ผ่านขบวนการคิดแล้วเด้ บัดนี้คิดต่ออีกก็ยังมี นั่น เห็นปั๊บซังปั๊บแล้วก็คิดต่ออีกไปเลย ขนาดกระบวนการคิดที่ว่าเห็นปั๊บฮักปั๊บซังปั๊บเลยเดี๋ยวนี้ บัดนี้คิดต่ออีก มาแต่ไสวะ มันเป็นไผวะ ไปแล้วบาดนี่ ถามเบิ่งดู อันเด้ อันแล้ว เฮาเว้าเรื่องวิญญาณเลย ฮักปั๊บนั่นแหละวิญญาณ เกิดความพอใจ ความรู้สึกที่พอใจ ซังปั๊บเกิดความรู้สึกที่บ่พอใจนั่นแหละ เรียกว่าเรื่องวิญญาณ หรือวิญญาณตา วิญญาณหู เสียง เอาง่ายๆ เอาเพลง ขนาดเพลงฝรั่งฟังบ่รู้เรื่องเนาะ โอ้ คือม่วนแท้ รวดเด้ นี่แหม มันเร็วขนาดนั้นเด้ ความตัวนี้ ถ้าถืกเพลงบ่พอใจเด้ อุ้ย จะเปิดแม่งหยังดอก แน่ มันเร็วขนาดนั้นเด้ วิญญาณตา วิญญาณหู วิญญาณจมูก เหม็นก็บ่พอใจนั่นแหละ อุ้ย เหม็นแม่งหยังดอก ว่าล่ะ รุงแต่งต่อได้บัดนี้ หาได้บัดนี้ คือตาสินลาวหานี่ล่ะ เหม็นขี้ หาไปหามา ตอนที่ย่างหาอยู่นั่นน่ะ มันก็เหม็นตุ๊ๆ อยู่แล้ว ความคิดก็คิดไปนำเด้ จนว่าเหยียบเป๊ะพุ้นน่ะ เหยียบแล้วก็จ่มต่อเด้ เอ้ย ไผมีขี้แม่งหยังนี่วะ ว่า แต่ธรรมดา มันต่อมันเนาะ นั่นแหละ วิญญาณจมูก มันบอก บ่พอใจ ตายตอนนั้นนะแม่ สิเกิดเป็น อยู่ในภูตนรก รู้จักบ่ รู้จักภูตนรกบ่ พูดแล้ว เว้าไปก็ส่ำนั้นแหละ มูดคูด มันสิเป็นคือหลุมส้วมเด้ เปรียบเทียบว่ามันเป็นแบบนั้นสิ ที่มันแผ่นบักใหญ่ กว้างบักใหญ่ ปานน้ำทะเลเด้ พวกเจ้าเอ๋ย มันเป็นคือน้ำทะเลนี่เด้ พวกเฮาก็สิจินตนาการว่าน้ำทะเล แต่ว่าเน่าเหม็นแบบนั้น เน่าเหม็นแล้วก็สัตว์นรกทั้งหลายได้หั่น เต็มยั่วยะยั่วยะอยู่นั่นแหม เว้าเดี๋ยวนี้เห็นเดี๋ยวนี้เด้นี่ มันบ่ได้เว้าเดาๆ ลอยๆ เด้ ว่าแต่เว้าไปมันก็เห็นปั๊บๆ ปั๊บๆ ของมันไปโลดเด้ จั่งซั้นแหละ เว้าตามเห็น เว้าตามเป็น เว้าตามจริงเลย เป็นแผ่นบักใหญ่ แบบน้ำทะเล หนอนเน่าหนา เฮาสิจินตนาการว่าหนอนเด้ คนได้อยู่ในหั่น ลอยกิน กลืนกิน หัวแตกตายขึ้นมาเป็นใหม่อยู่ เพราะส่ำนั้นนะ จั่งซั้นแหละ วิญญาณตา วิญญาณหู วิญญาณลิ้นคือกัน ถ้าติดใจในรสอะ คนติดใจในรสชาติอาหาร ก็เพียรพยายามสิหา คนมักลาบบ่างก็คิดหาแต่บ่างล่ะ เข้าใจบ่ มันขมดีเนาะ ตาสิน อำลำเด้ อยากเด้เนี่ย ตายตอนนั้นก็ไปเป็นเปรตเด้อ อย่าลืม ตายตอนคิดอยากกินลาบบ่าง อยากกินขั่วหนู หมู่นี้ ลองเบิ่งซะนา จั่งซั้นแหละ วิญญาณลิ้น ถ้าบ่พอใจเด้ บ่พอใจ อันเนี่ยมันว่า ขนาดได้บ่างมาเป็นสิ่งที่พอใจ แต่ว่าบัดนี้มันมีผู้เฮ็ด อีกผู้หนึ่งเฮ็ดบ่แซ่บ บ่ถูกใจรสชาติเจ้าของมัก รู้จักบ่ล่ะ อุ้ย จักเฮ็ดจั่งใดดอก เห็นไหม อุ้ย ตายตอนนั้นให้กูนะแม่ จั่งซั้นแหล้ว นี่ความเลว เห็นบ่ ตา หู จมูก ลิ้น วิญญาณกายเป็นใดบัดนี้ กระทบ เอาง่ายๆ คือเฮาใส่เสื้อผ้านี่แหละ เขาลักเอาหมากหมามุ่ยไปใส่เสื้อผ้าไว้นี่ คันนิดนึงก็สูนได้เลย ต่อเลย เห็นบ่ คิดต่อเลย แต่ว่าอันสิเป็นเสื้อผ้าที่มันมีอันใดอันหนึ่งที่เข้าไปอยู่ในหั่นแหละ เป็นคันๆ เป็นคล้ายๆ เห็นไหม เห็นไหม มันก็ปรุงแต่งต่อเด้ นี่แหละวิญญาณกาย ตา หู จมูก ลิ้น กาย เลยสรุปว่าวิญญาณใจเป็นจั่งใด สรุปรวมคือความรู้สึกนั่นแหละ วิญญาณใจเป็นแบบนั้น คือมันรวมจากตา จากหู จมูก ลิ้น กาย แล้วมันก็รวมมารูป รส กลิ่น เสียง สัมผัส อารมณ์ และความรู้สึก นี่จบละบัดนี้ คือนี่ เฮ็ดจั่งใดเฮาสิดับวิญญาณได้ วิธีดับวิญญาณก็ต้องดับคิดนั่นแหละ คือต้องบ่คิดหยังนั่นเอง คำว่าดับวิญญาณคือดับความรู้สึกเด้อ บ่แม่นดับผี ฟังให้ดีๆ ฟังให้เข้าใจเด้อ แนวหมู่นี้เด้อ เอาออกจากตนเองเด้อ ไผก็ดี นั่นแหละ ให้น้อมเข้ามาใส่ความรู้สึกตัวเองให้เป็น คำว่าวิญญาณใจก็คือรวมแล้วคือความรู้สึกที่พอใจและไม่พอใจนั่นเอง นี่สองอย่างนี่ปุ๊บปั๊บปุ๊บปั๊บอยู่ตลอด แต่ว่าบัดนี้เฮาสิหาวิธีดับวิญญาณ เหตุมันเกิดจากไส เหตุมันเกิดจากความคิด ต้องหยุดความคิดให้ได้ ก็เลยเอาความคิดนี่มาแนบอยู่กับลมหายใจ เพิ่นเลยว่าสติมั่ง ระลึกมั่ง คิดถึงลมมั่ง เห็นบ่ สติก็เลย สติ หรือว่าคิดถึง เอ้า คิดถึงลมเข้า คิดถึงลมออก คิดถึงลมเข้า คิดถึงลมออก เนี่ย บัดนี้เฮาเอาความรู้สึกอันเป็นอุเบกขา อุเบกขานี่ มันก็ยังสามารถแผ่ความรู้สึกออกมาทางกายได้ เห็นบ่ โมโห ความรู้สึกทางกายก็ยังเลือดขึ้นหน้าได้ แม่นบ่ หัวใจก็ยังเต้นสั่นแฮงได้ เห็นบ่ ดีใจก็คือกัน ก็หัวใจก็ยังเต้น แต่คนละอารมณ์ซื่อๆ เห็นบ่ อารมณ์ เห็นบ่ บัดนี้ อารมณ์ที่บ่มีอารมณ์ อารมณ์อุเบกขา ปราศจากการคิดนึก รู้ในลมหายใจเข้าออก มันสงบ มันบ่คิด มันก็ยังแผ่ออกมาทางร่างกายได้ โดยการเอาขึ้นมาไว้ตรงกลางหน้าผากนี่เอง นั่นแหละ ความรู้สึกที่บ่มีความรู้สึก หมายถึงว่าพอใจก็บ่มี บ่พอใจก็บ่มี เป็นความรู้สึกที่ว่างๆ ว่างๆ คืออุเบกขา มันก็ยังสามารถออกมาตัวนี้ได้ นี่คือวิธีที่เฮาฝึกให้ทุกคนนำไปเฮ็ดนะ เพราะว่าเฮาฝึกนี่ เฮาสมาธิมืนตา เฮาบ่แม่นสมาธิหลับตา การทำงานทางกายเป็นการเลี้ยงชีพ การทำงานทางใจเป็นการเลี้ยงใจ โดยอาศัยลมหายใจเป็นเครื่องเลี้ยง เป็นอาหาร อาหารใจ อาหารวิญญาณใจ ให้มันอยู่กับลม ลมเข้า ลมออก ลมเข้า ลมออกไปเรื่อยๆ เรื่อยๆ มันก็ค่อยเป็นของมันดอก เป็นไปเรื่อย มันตัดความคิดออก เห็นบ่ คิดมั่งบ่คิดมั่ง ตะกี้คิดนี่บ่ฮู้จัก บ่ฮู้เมื่อเลยเด้ ไผก็เลย ตั้งแต่เช้าตื่นขึ้นจนนอนหลับ คิดอยู่ซั่นๆ นอนหลับก็คิด ฝันนั่นแหละ นอนหลับก็คิด ขนาดนั้นแหละ ถ้านอนหลับฝันไปเลย เป็นมโนไปเลย เห็นบ่ เป็นรูปภาพไปเลย เห็นบ่ สำเร็จขนาดนั้นเด้ บ่ธรรมดาเด้ เป็นรูปภาพไปเลย เป็นเรื่องเป็นราวไปเลย เด้ เป็นจั่งซั้น บัดนี้วิธีตัดวงจรมัน การคิดนี่แหม ลมหายใจนี่หนึ่งเด้ ง่ายๆ นั่นแหละฝึก เปลี่ยนความเห็นใหม่แต่ละคนน่ะ คำว่าสมาธิบ่ได้แปลว่าต้องนั่งหลับตา ต้องนั่งตามท่านั้นท่านี้ นั่นมันเป็นวิธีฝึก เพิ่นบอกให้นั่งแบบนั้นแบบนี้เด้อ นั่นเป็นวิธีฝึก คู่ขาเข้ามา ตั้งกายตรง ดำรงสติให้มั่น นี่ บัดนี้ตั้งกายงอๆ ก็ได้ตั๊ว ตัวสำคัญคือตัวสตินี่ คือคิดถึงนี่ คิดถึงหยัง คิดถึงลม บัดเพิ่นเดินจงกรม เพิ่นก็คือบ่ได้อันนั่งคู่ขาเด้ล่ะ แหน่ เดินจับลมนั่นแหละ เอาตัวนี้ให้มันชินชำนาญเลย พระพุทธเจ้าเพิ่นถามอานนท์ มื้อนี้จับลมได้จักเทื่อ ได้เจ็ดเทื่อ ซั่น โอ้ย น้อยแท้ เบิ่งดูนั่นน่ะ ตถาคตจับลมหายใจ รู้ลมหายใจเข้าออกด้วยตัวเองได้ตลอดเวลา ซั่น ป๊าดโธ่ ตะกี้เฮาเถียงเด้ เฮาบ่เชื่อ เป็นไปบ่ได้ เฮาว่า นั่นแหละ เป็นหยังจึงมีการพิสูจน์เกิดขึ้น บ่ได้เชื่อเด้ คนนอนหลับมันสิไปฮู้ได้จั่งใด ซั่นตั๊ว มันก็เถียงไปเรื่อยเด้ บัดนี้ มันหาเหตุผลเข้าข้างตัวเอง จักบ่อนจักเอาชนะเพิ่น เป็นไปบ่ได้ดอก คนนอนหลับสิไปฮู้ลมหายใจ เป็นไปบ่ได้ดอก กินข้าวอยู่สิฮู้ลมหายใจได้จั่งใด เป็นไปบ่ได้ดอก ย่างอยู่ แล่นอยู่ มันสิไปฮู้ได้จั่งใด เนี่ย มันมีเวลาไปนั่งปานนั้นดอก พุ้นน่ะ ความเข้าใจมันยังเข้าใจว่าไปนั่งพุ้นเด้ บ่แม่นติ เฮ็ดไปเฮ็ดมา โอ้ย นั่นแหละ ฝึกไปซะก่อน นั่นแหละ จึงบอกว่าเฮาบ่ได้เชื่ออิหยังง่ายๆ บ่เชื่อเด้ หั่งบวช เนาะ เพราะหยัง ไปพิสูจน์ พิสูจน์แล้วมันก็เห็นจริง บ่แม่นเชื่อเด้นี่ บัดนี้จริงเด้ บัดนี้ จักว่าล่ะ นั่นแหละ มันบ่แม่นแค่ความเชื่อ แต่ว่ามันเป็นความจริง เฮ็ดดูเข้าดูเข้า ตั้งใจใส่คักๆ กันนะว่า เพิ่นคือว่าอาทิตย์หนึ่งได้ เอาอยู่หั่นแหล้ว เฮ็ดได้ 3 มื้อต่อเนื่องกัน ล้ม คำว่าล้ม คือเผลอไปคิดนิดหน่อย บ่ได้ เอาอีก พุ้นน่ะ นี่ธรรมดาบ่ เผลอไปคิดก็เกิดอารมณ์พร้อม ตั้งใหม่ นับหนึ่งใหม่ นับไปนับมาเนาะ มันบ่แม่นธรรมดาเด้ มันเป็น 2 ปี 3 ปีพุ้นเด้ อันที่ จนว่ามันต่อเนื่องกันได้ 7 มื้อแล้ว บัดนี้ความเพียรมันกล้า มันเป็นของมันเอาเองเด้บัดนี้ มันเกิดกำลังของมันเอาเอง มันเกิดความดึงดูด ดื่มด่ำเข้าไปของมันเอง บ่ออกเลยบัดนี้ อยู่แต่กับลม ได้ 16 มื้อ บ่แม่นอยู่ท่าสบายคือพวกเจ้าเด้อ บ่แม่นมานั่ง มีแนวมุงแนวบัง มีพัดลมเปิดให้ มีไฟส่องให้เห็นเด้ หน้าผาเลยเด้อันนี้ จั่งซั้นแหล้ว ต่อเนื่องของมันเลย บ่แม่นบ่เห็นหยังเด้บัดนี้ เห็นเบิดทุกอย่างอีกต่างหากเด้ แต่ว่าบ่คิดบ่นึกไปตามสิ่งที่เห็น มันบ่ว่าแต่เห็นธรรมดาเด้ เบิดในหั่นล่ะ ในครบรสนั่นแหละ ทั้งเห็น ทั้งกลิ่น ทั้งรูปรสกลิ่นเสียงสัมผัสอิหยัง มีเบิดในหั่นแหละ แต่ว่ามันบ่คิดบ่นึกออก เห็นบ่ ความเพียรมันกล้า มันอยู่ในลมอย่างเดียวเลย มันทั้งๆ ที่มันเห็นอยู่นี่เนาะ จักฝนตก จักฟ้าฮ้อง จักหยังมีเบิดเลย เปรี้ยงป้างลงมา พัวลงมา ข้างๆ เฮานี่แหละ ฟ้าผ่านั่นน่ะ พัวลงมา สะเก็ดหินฟงใส่ฮอดเฮาเด้ เฮาบ่ออกไปคิด มันธรรมดาเด้ บ่คิดเลย พุ้นละ แต่ว่ารู้อยู่ทุกอย่าง บางทีก็ภาพ นรกต่างๆ พรึบ ให้เฮาเบิ่ง เป็นคือทะเลนี่เด้ แดงฉาน มันคือหมาเน่าถูกเจาะแหม อันภาพคือคนแหม คนตกในหั่นแหม คนที่ยุยะยุยะในหั่นแหม มันก็เห็นอยู่ซื่อๆ เด้ แล้วก็เป็นภาพนางฟ้านางสวรรค์นั่นๆ นี่ๆ สารพัด ก็คิดเบิ่งแล้วมันนั่งอยู่ซ้ำเดียวสิ มันคิดบ่ออกเลย มันหลายๆ จนว่า โอ้ย จักสิเว้ามาอิหยัง ใครตัวมันเว้าได้อยู่เดี๋ยวนี้ มันเว้าขึ้นหลังเด้ จั่งเว้าได้ มันหลายขนาดนั้นเด้อ เบิดทุกอย่างในภพในภูมิในหยังก็แล้วแต่เถอะ เป็นดังนั้นล่ะ แต่ว่ามันบ่คิดออก เฮ็ดได้ปานนั้นแหละ บาดออกมันก็ออกเอาเอง เซาเอาเองนะ ได้ 16 มื้อ ส่ำนั้นแหละ บ่แม่นน้อยเด้ ที่ว่ามานี่บ่แม่นนั่งทีเดียวเป็นเด้ ล้มแล้วล้มอีก เข้าใจบ่ล่ะ ก็ว่าล้มแล้วล้มอีกนี่ เผลอไปคิดแล้วก็เกิดอารมณ์ อ้าว ไปแล้วเนาะ เอาใหม่ เนี่ย มันไปจั่งซั้นเด้บัดนี้ นั่นแหละ ขนาดนั้น แต่พวกเฮาบ่ถึงขนาดนั้น แต่ว่าก็ขอให้เฮ็ดไปนั่นแหละ เพราะใจบ่เด็ดเดี่ยวพอ บ่เด็ดเดี่ยวพอสิถิ่มคนได้ เข้าใจบ่ล่ะ คือเขาเทียบไว้นั่นแหละ พวกเฮากำลังอุ้มลูกน้อยอยู่ 8-9 เดือนนี่เนาะ ตีนมันยันปากแน่ ถูนั่นนี่แน่ มือมันสาวผมตีปากเฮาแน่ มันบ่ตีก็จับมือมันมาตี มันบ่ยันก็จับตีนมันมายันเอาเอง ถูเอาเองอยู่นี่ พอดีในชั่วขณะหนึ่งรถนิพพานมาปุ๊บ เจ้าต้องถิ่มลูกน้อยทันที คือบ่ให้คิดหยังเลย เจ้าจั่งสิไปกับรถนิพพานอันนี้ได้ ใจส่ำนั้นบ่ บ่มีดอก แต่คนบ่มีลูกก็ยังบ่กล้าอยู่ เนาะ ยายนวล สมมุติว่าเจ้าอุ้มผัวเจ้าอยู่นี่ เจ้าสิเฮ็ดได้บ่ล่ะ อุ๊ย ที่รัก ฉันทิ้งเธอไม่ได้ แม่นบ่ล่ะ จั่งซั้นล่ะ ถิ่มแม่งโลดเด้ ข้อยก็อ่อนเด้ ใช่บ่ เพราะหาแต่ว่าลูก ผัวก็พอแฮงแล้วก็ยังบ่ได้เนาะ ถ้าบ่ได้ก็พยายามอยู่ในลมหายใจให้มากๆ ทำให้มาก ทำให้บ่อย ทำให้ชินเอาตั๊ว เฮ็ดไปเรื่อยๆ มันสิตัดวงจรความคิดออกจากบุคคลที่รัก บุคคลที่เกลียด สัตว์ที่รัก สัตว์ที่เกลียด ทรัพย์สินสมบัติที่ยังไม่มีและมีอยู่ มันจะคอยตัดออก แต่ว่าทำงานไปกับทรัพย์สินนั่นแหละ ความคิดนั่นน่ะ มันสิถูกตัดออก นั่นแหละภพมันเกิดบ่ได้ ถ้าเฮาอยู่ในลมหายใจกับอุณาโลมนี่เป็นเครื่องยืนยันว่าภพเกิดบ่ได้เด้อ อาการปีติเกิดนี่เป็นอุเบกขา นะ ความพอใจกับบุคคลสัตว์สิ่งของบ่มี ไม่พอใจกับบุคคลสัตว์สิ่งของก็บ่มี แต่ว่ามันอยู่ในตัวเองได้ อันนี้เป็นอุเบกขา ภพเกิดบ่ได้ในตอนนั้น ถืกข่มไว้แล้ว หรือว่าภพ ถ้ามันตายตอนนั้นในการทรงฌาน ตายในการทรงฌานตอนนั้น ดีบ่ดีมันไปนิพพานเลยพุ้นเด้ อันรองลงมาคืออนาคา ขณะนั้นมันยังมีเครื่องรองรับอีกอย่างหนึ่ง โสดาสกิทาคาสิไปไสวะ มันบ่ไปคิดถึงอย่างอื่น จักบ่ล่ะ ตกค้างตามสวรรค์ชั้นต่างๆ หรือพรหมโลกต่างๆ นั่นน่ะ เห็นบ่ล่ะ นั่นแหละมันสิไปไส ไปเถอะ จั่งว่ามันเป็นวิธีที่ง่าย ทำการทำงานอยู่มันก็เฮ็ดได้ ตั้งแต่กี้เฮาเถียงเพิ่น ตั้งแต่เฮาบ่ทันได้เฮ็ดเป็น ตะกี้เฮา คำว่าสมาธิของเฮาคือต้องบ่ฮู้ยินหยัง บ่เห็นหยัง ต้องการความสงบเงียบเด้ บ่ยุ่ง บ่สุงสิงกับไผ ซึ่งลึงซึ่งลึงเข้าป่าผู้เดียว ผู้ใดเว้าหยังมารำคาญ มันธรรมดาบ่ ว่าจักนำกูเว้าแม่งหยังหน้า สูนใส่เขาไหม ธรรมดาบ่ ว่าเจ้าของเป็นนักปฏิบัติ นักสมาธิว่าซั่น มันบ่ได้รู้จักหยังนั่นแหละ เถียงเพิ่น เถียงพระพุทธเจ้า บ่ได้เชื่อเพิ่นเด้นี่ ถ้าเชื่อแล้วมันบ่เฮ็ด แต่ว่าเดี๋ยวมันรู้ตามความเป็นจริง ว่ามันจริงตามประสบการณ์ตนแล้ว จั่งซั่นตั๊ว ดันเอาอยู่หั่น และหลายอย่างที่เฮาเฮ็ดมา ฮู้มา เห็นมานั่นแหละ ก็เว้าให้ฟัง เดินจงกรมอยู่จั่งซี้ ฝนตกบึ้มบั้ม บึ้มบั้มอยู่ธรรมดาบ่ ฟ้าผ่าง่าไม้หักขวางทาง แต่ว่าบ่พอสิได้รอดก้มเด้ มันอยากเฮ็ดคือให้เฮาก้มอยู่ หังบ่ก้มนะ เป็นวิดๆ วางๆ นี่แหม มันสิให้เฮาคิดออก จักบ่ล่ะ บ่คิดออกนะ ตะกี้เอาหนักอยู่เด้ เทียนใหญ่นั่นน่ะ เทียนนั่นเด้ 3 ชั่วโมง เทียนตัวนั้น เทียนเรือนละบาทเขาเอิ้น แต่เทียนบ่ดับนี่คือบ่เลิกนะ เอามื้อละส่ำนั้น ตั้งสัจจะ ฝ นตกฟ้าฮ้อง เจ้าสังเกตว่าเทียนคือบ่ดับ นี่ เทียนบ่ดับ ฝนตกลมเทียนมันต้องดับแหม ของจริงมันแหมเนาะ บ่ดับ เห็นบ่ล่ะ อ้าว อยู่หั่นแหล้ว เทียนก็บ่ดับเป็นได้แม่มันเบิดคืนเบิดคืนเอาโลด ธรรมดาบ่ มันแปลกประหลาดว่าซั่น มันบ่ได้ดับเด้ เบิดมื้อเบิดคืนเอาโลด จั่งซั่น จนแจ้งก็มี เทียนมอดลงจั่งมันมอดลงจั่งใดแล้ว แต่ว่าเบิ่งขีดตะเว็นขึ้นหรอ อ้าว มันแนวใดวะ แต่ว่าบ่คิด จักบ่ บ่คิดเด้ ไปเลย จั่งซั่นแหละ บ่คิดต่อ ไปเลย มีหยังเฮ็ด เฮ็ดไปเลย ตามประจำวันมันโลดนะ นั่นแหละ ฝึกตัวเอง เฮามาคิดมาเว้าทีหลังเด้นี่ เรื่องว่า พุ้น แต่ว่าฮอดเที่ยงฮอดบ่ายไปแล้วจั่งมาคิดว่า แต่ว่าฝนตก มันคือบ่เปียก แต่ว่าง่าไม้ต้นนั้นถืกฟ้าผ่าหักลงนี่ก็คือบ่มีนะ มันบ่แม่นแค่เหตุการณ์เดียวเด้นี่ บางทีผีเปรตก็มีเด้ จักว่า บางมื้อ นะ ทีแรกมันดังปั๊วปะทางหลังเฮาล่ะ ตกใจก็เหลียวเบิ่งอยู่เด้ หันฟับไปเบิ่งทันที มันเอาขามันเกาะห้อยลงมานะ ห้อยลงมาแล้วมันก็เอนโตน่ะนะ เอน แล้วก็เหลียวเบิ่งอยู่ รีบกลับเข้าลมหายใจปั๊บทันทีเลย นึกคิดนิดหน่อย เห็นบ่ บ่ทันได้พอได้กล้ากลัวอิหยังดอก พอคิดปั๊บเข้ามาแล้วก็เดินปกติ จักหัวจักหยังแล้ว มันหัวหล่อเฮา ก็หูยินอยู่แต่ว่าบ่คิด นึกบ่ล่ะ บางทีก็หวีดเด้ หวีด เสียงแหลมแหลม หวีด กรี๊ดกรี๊ดอยู่หั่นแหละ จั่งซี้ อย่าคิด แต่คิดนี่ย้านแน่ เลยบอกว่าถ้าเฮาอยู่ในลมหายใจใด มันหยังเกิดขึ้นก็ซ่าง จึงบอกแต่ละคน แต่ละคนไว้สั้นๆ เกิดหยังขึ้นก็ซ่างเด้อ พวกเจ้าอยู่ในลมหายใจเด้อ อย่าออกมาคิดเด้อ แต่คิดมันสิกล้าและกลัว สองอย่างสิเกิดขึ้น กล้า ก็เพราะว่ากลัวนั่นแหละจึงกล้า จักว่าล่ะ ย้านเด้ คนเฮามันจั่งกล้า มันบ่มีทางไป มันเลยสู้ จักว่า คือหลังพิงฝานั่นแหละ เป็นซั่น บ่คิด หลายอย่าง แต่ของว่าแม่นว่าหากะเฮ็ดเนาะ เฮ็ดมาตะโดนคักแล้ว เฮ็ดเป็นล้านเทื่อแล้วแหม นั่นแหละ พวกเฮาก็ฝึกเอา เฮ็ดมาน่ะ ยากลำบากขนาดใด แต่ว่าพวกเฮานี่ ได้วิธีลัดสั้นเลย ลัดสั้นเอาเด้นี่ ดัดแปลงปรุง ดัดแปลงมาเอาแล้ว ดัดแปลงมาให้แล้ว หาวิธีว่าเฮ็ดจั่งใดสิสั้นที่สุด เลยเฮ็ดสมาธิลืมตา โดยการเหลือบตาเบิ่งปลายจมูกเจ้าของเอง เป็นเทคนิคการหลอก จักบ่ล่ะ หลอกให้ความรู้สึกมันขึ้นมากลางหน้าผาก แค่รู้ลมเข้า รู้ลมออก รู้ลมเข้า ลมออก อาการปีติเกิดปึ๊บ เนี่ย จับจุดได้ ก็เลยแค่ว่าเบิ่งลมหายใจกับอุณาโลมเท่านั้นล่ะ พอ เฮ็ดได้เบิดทุกท่าอีก ยืนเดินนอนนั่งได้ตลอดเลย ถ้าออกไปคิดยามใด พวกเจ้าก็วุ่นวายยามนั้นแล้ว หมู่ภิกษุสงฆ์ทั้งหลายนี่คือกัน ถ้าออกไปคิดทางโลกนี่ อยากสึกโลด วุ่นทันที แต่ว่าล่ะ เพราะว่าของนั้นมันชิน มันจวดจาด นั่นน่ะเมียล่ะ มันธรรมดาวะ มันแป๊บเดียวนึงเด้ มันธรรมดาวะ จั่งซั่น นี่ ความจริงจั่งซั่น แต่คนภาวนามันสิบ่มีเรื่องมาก เป็นคนบ่เรื่องมาก คนภาวนาบ่ มันเบิ่งง่ายๆหนึ่งดอก มันบ่ค่อยได้ไปสุงสิงหรือเว้าอิหยังในลักษณะความพอใจนั่นนี่ อันนี้ บ่พอใจกันดอก มันสิเว้าปัดๆไปๆแล้วมันสิหนีออกโลด เป็นจั่งซั่น ว่าวิธีปฏิบัติก็บ่ได้ยากดอก กวาดตาดอยู่มันก็เบิ่งลมได้ จับจุดลมได้ เดินบิณฑบาตมื้อนี้ คือบ่ให้ออกเลยเด้ บ่ให้ออกไปคิดทางใหม่บ่ อยู่แต่ในอันนี้แหละ มันสิไปไสเดี๋ยวนี้ มันสิเอาความทุกข์ความร้อนกังวลกับวายมันทางใด ก็ของมันอยู่แค่ลมหายใจกับอุณาโลมหนึ่งแหม ความคิดมันบ่เกิดไปหาผู้คนสัตว์สิ่งของแหม ความคิดมันอยู่ในลมนี่แหม อยู่ไปอยู่มามันก็เห็นทุกอย่างในหั่นแหละ มันเป็นที่น่าอัศจรรย์อยู่เด้ ว่าเฮาฝึกหัดมานี่มันพอแฮง แต่ว่าหาวิธีสิลัดสั้นและง่ายมาให้ทุกคนแล้ว ก็พวกเจ้าบ่ได้ใจเด็ดขาดพอ ใจบ่เด็ดเดี่ยวพอ ถิ่มลูกน้อยบ่ได้ ถิ่มผัวบ่ได้ ถิ่มเมียบ่ได้ แต่มันต้องอยู่ในลมหายใจซะก่อนตั๊ว จั่งซั้นแหล้ว อยู่ไปอยู่มาก็ค่อยถูกละออก ละออก ในขณะที่เฮาบ่คิดถึง เอิ้นอย่างหนึ่งว่าลืมนั่นแหละ เฮาลืมคิดถึงคนที่รัก นั่นแหละ มันละแบบนั้น มันละเอาเองดอก บ่ได้ไปตัดมันดอกกิเลสนั่นน่ะ คิดเบิ่งดีๆ โลด คือจั่งเฮาตอนเฮานอนหลับนั่นแหละ เนาะ ตอนนอนหลับมันคิดถึงไผอยู่บ่วะ จั่งซั้นแหล้ว อันนี้บ่ได้หลับ แต่ว่าบ่คิดถึงไผได้ ทั้งๆ ที่ฮู้ที่เห็นอยู่นี่นะ มันแปลกบ่ล่ะ ความสุขของคนทั้งหลายแหละ ช่วงที่บ่มีทุกข์เลยคือช่วงที่นอนหลับ เด้อ แม่นสิฝันก็ซ่าง หลังจากตื่นขึ้นมาแล้ว เอาฝันมาคิดใหม่ยังทุกข์ได้ นั่น เกิดจากหยังล่ะทุกข์ ทุกข์และสุขพร้อม เกิดจากคิด เกิดจากความคิดเด้อ ตอนนอนหลับมันบ่ฮู้ดอก ฝันก็ฝันไป ตื่นมาขึ้นจั่งมาคิดนึกเอาทีหลังเด้ จั่งมาพยายามจำภาพ เนาะ แต่ฝันดีก็ว่าเด้ ฝันดีก็ฝันดี กิเลสอะ เข้าข้างกิเลสนั่นแหละ มันจะมีหยังดอก ฝันว่าได้เงินได้ทองว่าซั่น ฝันดี จั่งซั้นแหล้ว ฝันร้าย ฝันว่าผีไล่ ฝันว่าหมาไล่ ฝันว่าจั่งซั้นจั่งซี้นะ โอ้ย ซวยละกูก็ว่าเด้ นั่น เห็นบ่ เป็นสุขเป็นทุกข์ขึ้นมาแล้ว ยังดาพาเป็น ความคิดก็เกิดอารมณ์ ให้เกิดความรู้สึกพอใจมั่ง ไม่พอใจมั่ง เพราะว่าเฮาไปนึกถึงบุคคลสัตว์สิ่งของ แม้นในความฝันกับบุคคลสัตว์สิ่งของในฝัน ขนาดนั้นแหละ นึกไปเด้อ ตาสินฝัน ตาจุ้ยฝันว่าได้เบิ่งดากเขาหั่นเนาะ อุ้ย เสียดายว่าซั่น ตื่นก่อน แม่นบ่ล่ะ อีหลีนี่แหละ ความจริงเด้อนี่ เบิ่งดากเขา เสียดาย ยังนึกนำอยู่เท่าเดี๋ยวนี้ เท่าเดี๋ยวนี้เด้ บ่ธรรมดาเด้ เสียดายมันตื่นก่อนพุ้นนะ เบิ่ง มันธรรมดาเด้ นั่นแหละ สุขและทุกข์เกิดจากความคิด ความคิดคือ จิตคือความคิด มโนคือภาพจินตนาการนะ วิญญาณคือความรู้สึกเด้อ บัดนี้เฮาฮู้ว่ามันเกิดขึ้นจากจิต เกิดขึ้นจากคิด เฮาก็ละตรงที่ความคิด แต่ว่าละเอาความคิด ละเอา กูสิเซาคิด กูสิเซาคิด บ่ได้ มันเริ่มคิดแต่ว่ากูสิเซาคิด รู้จักว่ามันเป็นแต่ละแห่งละ ทีนี้ก็เลยว่า หลอกมันมาอยู่ในลมหายใจ หลอกความคิด สติก็แม่น นึกก็แม่น เข้ามาอยู่ลมหายใจ ดูเข้า ดูเข้า เวลาใดเฮาบ่ไปคิดถึงสิ่งใดสิ่งหนึ่ง สุขกับทุกข์มันเกิดบ่ได้ นี่แหม สุขกับทุกข์เกิดบ่ได้เด้ ถ้าเฮาบ่ไปคิดถึงบุคคลสัตว์สิ่งของ อันคิดก็คิดอดีตเบิดนั่นแหละ อดีตแล้วก็เป็นอนาคต อดีตกับอนาคตมันเป็นเดียวกัน อันเดียวกันเด้อ แต่ผู้ใดคิดถึงอดีต อนาคตเกิด เกิดตรงใด เกิดตรงอารมณ์พวกเจ้านั่นแหละ ตายปั๊บ ไปละบัดนี้ ร่างกายบ่ได้รู้เรื่องดอก ตายเน่าเผาถิ่มเบิดอยู่นี่ บ่มีค่าจักหน่อยในร่างกายนี่ หรือผู้ใดไปเฮ็ดซี้นแห้งอยู่บ่ เอาบ่ ยายนวล ซี้นแห้งกินบ่เฮา บ่มีเด้ล่ะ มันบ่ได้มีค่าส่ำไก่เด้ ราคานี่ อันคนนี่เด้อ เนื้อหนังมังสาคนนี่บ่ได้มีค่าส่ำไก่เด้ ตายแล้วเด้ ไก่ยังว่าไปหาต้มกินได้อยู่เด้เนาะ หรือตาสินสิกิน หรือเฮาฆ่าตาตุ้ยตากแห้งไว้ก็ปิ้งกี้บ่ จั่งซั่นแหล้ว บ่มีค่าอิหยังเลย ซ้ำมันมีชีวิตเป็นๆ อยู่นี่ ใส่มันตั๊ว ใส่มัน มีค่าก็มีค่ากับเฮาเองบัดนี้ ลมหายใจ ใส่มันอยู่กับลมหายใจ อาศัยมันเป็นบันไดก้าวย่างเหยียบเข้าไป สุดท้ายเฮาก็ต้องถิ่มมันเนาะ นั่นแหละ ให้ทุกคนนั่นน่ะ นึกถึงว่าความตายนี่ มันต้องมีสักวันหนึ่ง แม่นบ่ล่ะ แล้วเฮาสิประมาทอิหยังกับการดิ้นรนทะเยอทะยาน หาใส่มันไปในทำบาป ร่างกายที่จริงมันบ่ได้ฮู้จักบาปฮู้จักบุญนำเฮาเด้อ มันเป็นกลางๆ ของมันเด้อ บ่จักบาปจักบุญเด้ ความคิดพี้เด้ จิตใจพี้เด้ ความรู้สึกพี้เด้ ตัวบาปตัวบุญตัวใด พอใจบ่พอใจก็ดีนะ หมายถึงว่าพยายามใส่มัน ถ้ามันยังมีอยู่ หลังจากตายแล้วเฮ็ดหยังบ่ได้เด้อ ถ้าสิได้นี่ก็ต้องได้ตอนเป็นมนุษย์ แม้นเฮาสิเคยได้ยินได้ฟังอยู่ว่าเทวดาบรรลุธรรมเท่านั้นเท่านี้แบบนั้นแบบนี้ เขาได้ตอนเป็นมนุษย์ เขาสั่งสมทางใจไว้แล้ว สั่งสมไว้ในจิตตัวนี้ไว้แล้ว ถ้าพวกบ่สั่งสมไปเว้าในตอนที่เป็นอยู่หั่น เทวดานอกศาสนา หมายถึงเทวดาที่บ่ได้ยินฟังธรรมของพระพุทธเจ้า ตายปุ๊บเขาไปเป็นเทวดา เขาอาจสิดีใจในการได้ซ่อยเหลือคนจั่งซั้นจั่งซี้ ไปเกิดเป็นเทวดา ไปแล้วเขาก็มีวิมาน มีนางฟ้าสวรรค์ 700 800 จั่งซี้ เฮาไปเว้าเรื่องอนิจจังทุกขังอนัตตาให้เขาฟัง เขาบ่ฟังเด้ เขาก็เมาอยู่ในการเสพกามนั่นเองเด้ บ่ได้ฟังเด้ แต่ว่าเทวดาที่ได้ยินฟังธรรมของพระพุทธเจ้าบัดนี้ แล้วก็เคยเกิดผ่านในพุทธศาสนา แล้วก็เคยได้ยินได้ฟังอยู่จั่งซี้ ไปเกิดชั้นเดียวกัน มีนางฟ้านางสวรรค์เสมอกัน แต่ว่ามีภิกษุเข้าไปแสดงธรรมปุ๊บนี่ ระลึกมาปั๊บทันทีเด้ นั่นแหละ ได้แนวใดก็ดี บรรลุโสดาสกิทาคาได้ เพราะว่าเขาสั่งสมไว้ตอนนี้เด้อ เป็นแบบนี้ เทวดาทั้งหลายก็ดี เขามาสั่งสมไว้ตอนเป็นคนนี่ มันก็มาจากคนนั้น มันมาจากไสตั๊ว จั่งซั้น แล้วความต่าง ประเภทจิตพรหมก็คือกันบัดนี้ ก็เทวดาคือกันนั่นแหละ แต่ว่าตายด้วยการเป็นผู้มีอารมณ์อันเป็นหนึ่ง พรหมตายแบบคนทรงฌาน พวกเขาทรงฌานตาย แต่ว่าบ่เคยได้ยินฟังธรรมของพระพุทธเจ้า พวกได้ฌานตายนี่ คืออาฬารดาบส อุทกดาบสจั่งซี้ เอาไปตายพรหมโลกนั่นนี่ก็ว่าไป สิไปเว้าเรื่องอนิจจังทุกขังอนัตตาให้เขาฟัง เขาบ่เข้าใจเด้ เขาบ่สนเด้ อายุเขายืน เขาบ่เห็นอนิจจัง เขาบ่เห็นความเปลี่ยนแปลง ว่าตอนเป็นมนุษย์นั่นนะ เวลาเขาบำเพ็ญเพียร เขาสิถือเอาความสงบที่เป็นอัตตา ความสงบที่เป็นโตเป็นตนอยู่ คือพอแต่เข้าสมาธิปั๊บนี่ พวกเขาสิหมายเอาความสงบแบบบ่อยากได้ยินได้ฟัง บ่อยากรู้เรื่องไผ บ่สุงสิงกับไผ กูจะเงียบปุ๊บไปเลย นั่นแหละ ก็เลยบ่รู้เรื่อง แต่ว่าของเฮาบ่ได้เอาสงบแบบนั้น เฮาสงบด้วยปัญญา สงบด้วยการรู้แจ้งเห็นจริงตามความจริงว่าสิ่งทั้งหลายทั้งปวงไม่เที่ยงต่างหาก เห็นด้วยปัญญารอบรู้ในกองสังขาร สิ่งทั้งหลายทั้งปวงเป็นแค่เครื่องปรุงแต่งขึ้นทั้งเบิด บ่ว่ากายสังขารคน บ่ว่าจิตตสังขารความคิด เนี่ย มีแต่เหตุปัจจัยปรุงแต่งทั้งนั้นเลย เฮาเอาสงบ เพราะว่าการเห็นตามความเป็นจริงต่างหากเด้ เฮาบ่ได้เอาสงบแบบบ่รู้เรื่องหยัง บ่เห็นหยัง บ่ยินหยัง บ่แม่นแบบนั้นเด้ ตะกี้เฮาก็มักแบบนั้นคือกันเด้ ฟ้าวเข้าป่า เข้าป่า เข้าป่าโลดเด้ เป็นจั่งซั้น บัดนี้มันบ่ได้ใช้ปัญญาอิหยัง บ่เลยบ่รู้จักหยัง เขามาว่าให้ เอ้ย บักบ้าเอ้ย สูนผึ้งขึ้นทันทีเลย นั่น เห็นบ่ มันบ่ทันสังขาร ความคิดปรุงแต่งตัวนี้ มันบ่ทัน แล้วก็เอานรกให้เขา สูนให้เขา เอานรกให้เขา แต่ของกำลังลงนรกตอนนั้น มันบ่ได้รู้เรื่องเด้ มันตายตอนนั้น มึงลงแน่นอนคือกันนั่นแหละ มันก็เลยจั่งซั้นแล้ว จั่งซั้น แต่เฮาเอาสงบจากการเห็นตามความเป็นจริง ว่าสิ่งใดสิ่งหนึ่งเกิดธรรมดา เนี่ย มันก็แค่ว่าสิ่งนี้เกิด เพราะว่ามีเหตุมีปัจจัยปรุงแต่งมันเกิดเนาะ มันก็ต้องดับไปธรรมดา แต่ว่าเฮาบ่เข้าไปยึดในสิ่งที่เกิดและดับนี่แหม เรียกว่าเอานี่แหละ ลมเด้อ อุณาโลมเด้อ เป็นเครื่องรู้ เครื่องล่อ เครื่องเห็น แล้วก็การปฏิบัติแบบนี้เนี่ยนะ ทำการทำงานอยู่ก็เฮ็ดได้นะ สั่งสมไปเรื่อยตั๊ว สั่งสมไปเรื่อย เพราะว่าพวกเจ้าบ่ใจพอ บ่กล้าถิ่มลูกน้อย อุ้มลูกน้อยนี่ไผสิถิ่มได้เนาะ เด้อ หรือว่าเฮานั่งอยู่บริเวณหนึ่งโล่งๆ ว่างๆ ไฟไหม้มาทางหลังพุ้นละ ประมาณกิโลหนึ่ง แต่ว่าฮูมันก็นำ จระเข้ก็มีบัดนี้ เสือก็มี เสือเหลือง เสือโคร่ง เสือดาว งูใหญ่อ้อมเฮาอยู่นี่ งูเงี้ย งูเงี้ยนี่ แต่เจ้าของอุ้มลูกน้อยอยู่นี่ พอตำรวจนิพพานมาปุ๊บ พวกเจ้าต้องบ่มีเวลาคิดเด้ มันจั่งสิไปได้ ต้องถิ่ม จักบ่ล่ะ ใจบ่เด็ดเดี่ยวปานนั้นเนาะ เปรียบเทียบ ก็มันคาคิดอยู่หั่น สิไปได้บ่ ต้องบ่คิด แล้วก็หิแมวโลดจ้ะ นี่ถ้าขนาดว่าแล้วแต่อีแม่มันก็ยังคิดอยู่นี่ ก็บอกทาง ปั๊บทันทีเลย ไปเลย แต่เฮ็ดบ่ได้ก็เกิดนำกัน ไปเกิดเป็นไก่ เป็นหมู เป็นหมานำกัน เกี่ยวกัน ฆ่าคอ ปาดคอกันกินอยู่ เพราะฉะนั้นแหละ มันธรรมดาเด้ ไก่ฮ้อง ออก ออก อย่าเฮ็ดแม่ อย่าเฮ็ดแม่ ก็มีเด้ สิบอกให้เด้อ ย่าเด้นี่ ย่าเด้นี่ ก็มีเด้ ปู่เด้นี่ ลุงเด้นี่ ก็มีเด้ ธรรมดาบ่ ปาดคอไก่กิน คนบ่รู้เรื่องหยัง แล้วถอนขนทวนๆ แล้ว โอ้ ซื่อว่าสิตายเด้เนาะ ปาดดิบๆ แหม เห็นบ่ ตาสิน จักโตเจ้าสิได้อยู่บ่ แต่ว่าปาดอยู่แม่นบ่ เหลือแต่ศูนย์ให้มันเนาะ จับหัวฟาดใส่อันขอนไม้ไว้แม่นบ่ จั่งซั่นแหล้ว มันบ่ธรรมดาเด้ ฆ่าพ่อแม่ปู่ย่าตายายของกินเด้ เนาะ สิเคยเป็นลูกเป็นพ่อเป็นแม่ลูกเต้าเหล่าหลาน ฆ่าลูกเต้าเหล่าหลานเป็นของกินเองล่ะ คิดแล้วมันเป็นตาอยากมาเกิดอยู่บ่วะ ความคิดบ่มาแล้วกู เนาะ ความคิดเอา สรุปเอาเลย แต่ว่าฮู้ทันบ่ กำลังคิดเรื่องนั้นเรื่องนี้ นั่นแหละไปเกิด คิดฮอดลูกฮอดหลาน เป็นเป็ดเป็นไก่ให้มันฆ่ากินนี่แม่เนาะ พวกจั่งซั่น นั่นแหละ จึงบอกว่าฝึกไปเรื่อยๆ ซะก่อน ฝึกไปเรื่อยๆ เรื่อยๆ เดี๋ยวก็ค่อย สิ่งที่ลืมนั่นแหละคือละ ที่เฮาบ่คิดถึงนั่นแหละเอิ้นว่าละ เด้อ